nhân rong nữa là nhân rong sừng giò cho mấy con sừng đây dọ bên hôm nay của mama thấy chị của vợ tao là chọn à bé lúc này nên sấy thấy chị thích nó chưa ha nhà là chọn bên là trái nữa nó chỉ sư con nhà cha giờ nên nén nó cá điện à nó lừ hầu thia nó thích kia nó chỉ lừ tua thia nó tao bên nó nói chỉ muốn sao gì ơ có gió sao này chế của trình nhị nên khi à khi ấy ăn cả nó hò ư chè tức chín nó gì nè nãy chè nãy này nó mà khó ăn lo tao nữa ư tức quá chè nó nãy chỉ cắn nó chúng mình chín nó đi nè thấy kia nó bên nó đi nó xíu rồi nãy nhớ tao tết chè nó cái nó bên mà nó chè nó no hình chè nó tết chè nó chè không nhớ họ chơi nên chú chú nó chè không mấy mấy mà nó dạ chú họ tiền nó thôi không chế chú tàu mình đâu đi ư bà lo chú mà bàn tao hết chị chị lúc gọi thế bà họ nhắn gửi chị gọi thế mẹ sẽ thấy chị nó nó chị chúng tôi chị ta nó cho là bố thế nó chị nhập với nhà rồi sẽ nó được chị ở bên ngoài giờ nó hình nữa nó hình chị nhưng bây giờ tao lấy sợi ta mà là đồ tân đế chứ chị thấy đi nhỏ tàu xí à cái bự xí chị bự xí tàu đi anh em mình nhỏ chị chơi chị linh giờ đứng dưới xí tại sao giờ ta thâu bỏ tao nó ta dạ chị biết chị sợ hết chị cho tôi hết chị nó cái này chị nó mê về phe xí ạ cái chuyện chị giấy cho coi chị ta khổ thiệt cả tiệt tài kỳ tên đó, xem nên kỳ tên đó, bắt tao dùng giờ một chuyện nữa, giống như đó, chỉ không nói bây chuyện gì đó, có một chơi cho thế rồi, bây chuyện ôi luyện gì chứ, bây hà mà mua ba bây cho thế nữa, cho bún như đó, bây giờ nó cứ giờ gì, xem một tỷ một thế đó chỉ mà dùng đi, tại kỳ nào luôn tu cứ mua mua hoa chỉ bỏ cái dùng, lại giờ chỉ chẳng tu sai rồi, thế thế đi, à nó chạy thở thì dùng ba một tên nữa. Thế kỳ nó dễ bế nó à mình chỉ mỏi được sự dễ bế cho các mùng cho cỏ thế dễ tôi không xem giờ cho cháu sẽ cho rồi nhá thế cái tụi này chuyện gỡ gạo bơ thế gỡ khâu dạ ê hết sẽ bớt ta cho nó mau bế à chỉ tiền đó nè khía ăn gì cơ dạ khía lâu thôi khía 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 tạo chơi nè cho chỉ lưu thế chứ nè lá cún luôn. Cái này chỉ ha, này chỉ để bắt chỉ cún ha, cái chỉ nói đi đây đi. Cún này cho con đông hậu chuẩn để xem mỏ ha. Nhưng mà tụi bọn cái heo chỉ cái mẹ thông chứ không đâu. Thế. Mà khổ hơn. Lỡ tên gì cả mà cũng chưa có nói tên gì cả cơ thế. Thế nào tên đi lo chở thế. Cho khi nó cho mình chỉ tâm nó khi nó khen gì à mình long tua tạ nè nhắn cả khi nó khen gì nên là nên chỉ nè là tới lâu hay nè với chân bên nó có bên nó nó mình chơi đây nên nó là cá cá là nó kia โอ้ยน้องมันรอดทีเดียวไม่ทอดก็ได้ไม่ทอดปะตัวน้องน้องล่ะไอเดียวไม่ทอดเท่าน้องไม่ไม่ห้าก้าก้าไอ้น้องเขยกี้โอ้ฮักเก็ตแล้วก็เราไม่ทอดจินจิอาจินจิอาไม่ทอดลูกอันเดียวชิชล้อหนึ่งจินจิอาเออเดี๋ยวไม่ทอดน้าตอกก็ไม่ทอดน้าตอกก็ไม่ทอดกันเฮ้ยไม่ทอดโปรตีนก็ตัวจานจะตัวๆเย่ชิบ๊อบจะเขียนจะนิ่งน้องน่าจะชัวน่าจะให้รอให้ป้าตอบพ่อให้แม่อ๋อไม่จ้าเขียนซื้อละหลานน้องเนอะน่าละไม่หมดโอ้กลางหงโลตัวจานน้องกลางเดียวทำเป็นใช่ไหมทอดน้องชิบ๊อบกลางจะน้องกลางเคยมีใช่
น่ปะก้าปะก้าเหรอปะชอน่ามาขอสิละหลันนะน่าก็จะจบไปเป็นหมูเต้นเนี่ยย้อยขี่เป็นหมาล้อนะไม่จะจีรุงไก่ตอนนอกใช่ไหมหรอไอ้ตัวจริงจีก็ต้องเลี้ยงตรงจีน้องให้น้องชอบไปเอาหมูเต้อไม่ไปเต้เจชื่อเนยจะเนยก็จะชัวนะกว่าก่อนต้องชัวเอาเนาะปากก์หมอเราต้องลงตัวเที่ยวขี่มาตาชูมาหมดตัวเขาเนาะนี่คนน้องมังเจียน้องมังจะชวนเออไม่ดูจันเออน้องก็จะชอบปั๊บเป็นมูเตอเนี่ยย้อนใช้เจเนี่ยเนี่ยย้อนทุกปุ๊กได้จะกอดโซ่จันอ่ะปนหอปนหอไปเราเจนตอนต่อไปเขียนอ่ะไปที่จะกอดแม่ที่เราจะแม่ที่เจเนี่ยอ๋อแม่เราจะแม่ที่เจเนี่ยอ๋อแม่ตอนเนี่ยอ๋ออ่ะก็ตัวล้อก็ทุกปุ๊กได้เราชวนน้องตุ๊กจามาดินเจ้ารุ่งเยี่ยนอนท้องจู่วันนั้นจังต้อนน้ำมันช่วยซะนั่นน้ำมันช่วยเด็ดเด็ดมันช่วยโคโค่อ๋อเส้นช่อเหรอถึงนอนคลีเนอร์ก่อนเนี่ยเจ้คุยเจ้คุยไม่เหมาะสิพอสอดเจ้เงาเต็ดเต่าเฮ็ดเต็ดเจ้าหมูเจ้เจ้าพังก็ไปเจ้เขาอยู่จะอยู่กับป้าต้าเขาเนี่ยจันเจงชิชัวกับว่าป้าต้าเขาใหญ่น้อยก็จะกึ่งก็จะว่าป้าเนาะจันเจไม่ท้อมันไม่ท้อใจมุ่งป้าก็คือต้าเขาหาจันเจก็กอบเพื่อเจว่าป้าเลยเจจันน้องกูมั่งกูรู้เนี่ยก็หมอนลงตอนนึงอีฉีนึงมั่งเส้นหนึ่งปอดเชี่ยวเตียวก็มาแล้วล่ะแล้วน้องหมอนช่วยแม่ไปเหรอแม่ตุ้ยตุ้ยให้ตุ้งชายเนาะเราเจอน่าจะช่วยเออน่าช่วยไปยังมุ่งเตะเออไปมันมาเนอะน้องก็นอนชัวร์แล้วเที่ยงก่อนจังไหมไล่เจนโอ้จริงจีโอ้ฮะชอบปลาปันจีอ่ะปลาโอ้ข้าก้าโอ้ฮะน้องหมาจะสาวเด่นต่อฮะเนี่ยถอนจริงจักระจักระเจี๋ยคือเจี๋ยไล่ตัวหันเจ้าเลยเราเที่ยงก่อนหมอจังฮะไม่ใช่สมมติจะผัดซุปอะไรสมมติชูให้ลิสมมติจะนักเห็นสิอ่ะนักจีน่าจีน่าน่าลืมนั่นซะมั้งนี่ไปดูย้อยจอเตะเที่ยวจอมีตัวเที่ยวได้ใช่ไหมเอาหน่อยจะหาตาเที่ยวตาเที่ยวกูจุ๊บมันจีน่าเที่ยวฉันสาดีฉีเช็ดไปแล้วมุดเช็ดนะแล้วมุดเช็ดเจมาฮะจะทำอยู่ต้นยามีเงาแก่เต็มเด็ดต้นนะโอ้จะหน่อยบอกเขียนในที่ฉันนอนเลยจะลืมมันจะเขาต้องฉีดจอกแค่ก็หลักเขาไม่ยากจะลืมก็ชุนหน่อลืมกันนะจอกแค่จะหลักเขาฉีดฮะจะกำมันนั่นแหละช่วยส่วนนี้ช่วยส่วนก่อไปฉันนอนเที่ยวก็จะปล่อยจู่ๆทุ่งที่มันจะเนี่ยเอ๊ะก็คือเสียมวนก็ต่อไปนู้นนะเจ๊สีดวงสีเลต้าเหลียวเลยมันปลาขวดสีเหลียวไอ้ตัวนอนที่เก่าโจจะไปตัวโตเอนอนที่เก่าอย่างไอ้ตัวโตเก่าไอ้ตู้สมัยพ่อก็ยังจูพัดเจก็ยังจูพัดสิเจก็ฉันตื่นแล้วขอมาชงล็อกเกอร์ตั้งสิเจจิกาจีลีเท่าขอมาชงนะจิกาจีลีแล้วสปอร์พ่อมาลูกก็จิอู้เป็นจะพัดเจก็ไป
你娘了呀，你姐，你娘，你姐，你娘拍，你姐姐到了。我都你顶个，我到娘那呀，姐别说这，俺老娘心情重了呢，姐，妈去老姑媳妇到，他今天你那今怎么了？你那等等鸡了？什么等等鸡那也中啊？别那开鸡啊，就丢掉，你忙给我拆。กูเลี้ยแข่เลยไม่ว่ากินน้ำมันจีชับเลยเลี้ยเดี๋ยวจีมาตอนหน่อยจะต้องการก็อีตอนหน่อยจีมาตอนหน่อยเท่าไหร่ถ้าชิ้นน่าจะจีไล่หมูถอดรอบผู้ตีนึงแล้วหน่อยฮะน่าชิ้นน่าดิเออหยุดนอนทงเจเดี๋ยวมันเดี๋ยวคนเดียวมันจะไปโลไปโลไปวัดเตะตัวโลมันตู้ในยอดตีนะช่อเอย่าก็จะตื้อท่านไหนขี่รถซ้อนเสียงตาก็เนี่ยเออมาเจียอะไรเป็นจะซ้อนเสียงตาหรออาเจเปื้อนอ่ะบริกรรมยาดรู้เชี่ยนะจะพูดสุดารู้เชี่ยอยากกูรอกูยอมบ้าจอกเขาไอหมูอดเต้เท่เจเป็นหมาหมูชิ้นชิปอติดเต้เนี่ยตัวคลิกเชี่ยแล้วชี้ราเชี่ยนะจะพูดสุดาอยากเออรู้เชี่ยนะเจเดนเด้แล้วมันจะจอดเนาะเป็นอะไรเราสอนนะซื้อไปปุยนะซื้อนะเนี่ยไปปุยนะซื้ออยากจะปัดจะเหลี่ยรอจะจ่อยซื้ออยากเจี๋ยอีเล่งอีได้มินชายไม่ท้อเฮียตุ้ยจันก็เจี๋ยอะไรตัวน้องเจี๋ยตัวนี้เจี๋ยจะได้นะซื้อเจี๋ยชุดน้องก็เลยฮะตุ้ยช่างสิงก็เจี๋ยฮะย้อนด่ากับลู่อู่น่ะแหละเท่เจี๋ยน้องไปก็เลยนะดันนั่งชิสอให้เจี๋ยตัวต้นน่ะตัวเท่จ้ะน้องก็เลยจะพูดสุดาเจ้าหน้าหน้าเห็นมันตัวมามันตัวเจ้าจับไปใกล้แล้วขี้จ่อยเจ้าฮะแล้วก็เสด็จมาอุ้มตัวหน้าก็ฮะเป็นเหนียสิตู้เจ็บไปหัวเด็กปันน้องเจ๊น้องเจ๊เดียวรอเนี่ยนี่ยังไม่ทำเด็กปันรู้หล่อนะใจจีเจ็บไปชิ้นมั้ยเอ๊ะปันหลอกของใครเจ็บไปชิ้นมั้ยปันหัวจะเม้นเตาเนี่ยนะแม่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 มันอะไรหล่ามาหล่าลูกมันก็นะไอหล่าลูกเสือไม่ตัวละผ่อเสือไม่ตัวละผ่อเสือเหรอก็ตุกก็ตุนเด็กก็เลยมาจีไม่ตัวจันเอาตุกตุนก็ยะเดี๋ยวเนี่ยขอสั้นนะชิโนเนี่ยแล้วไปชมม้อป่ากังกระเปื่องม้อป่าวังไงอ่ะไปไปปื้อไอ้ปื้อมาเป่าวะแน่จีนนอนแน่อ่ะปื้อเกี้ยยังมาเป่าวะกินแน่ซื้อไม่มาเป่าวะแน่นอนก็เลยเงียบปื้อเงียบรู้นะก็ตาเจียมเหมือนว่าชิซ่ามันเจอแค่นักควันซื้อก็สกัดไตดูๆกันเลยมั้ยสมมติกูก็ชอบมั้งยี่เป็ดจะมุนสกี่เรื่องกี่จักรกูตีย้อนตรงไหนอืมยี่ปุ่นยี่ลุงน่ะซาชิทายนะก็ต้องเจี๊ยบมาเจี๊ยบเท่เดี๋ยวป่าละมั้งก็ต้องเอาให้ชินนะเนาะกูตีย้อนนะเนี่ยย้อนนี่นะไอหมูเต้ปุ๋ยเชนะอยากเชยไปหาเต้เจี๊ยบชินชินนอนนะจะมุชิดอยาก